హాయ్ ఫ్రెండ్స్, ఈరోజు ఎన్టీఆర్ నగర్లో చేపలకు వెళ్ళి ఒక్కళ్ళు గలంతయ్యారు, నీళ్ళలో పడ్డారు, వెతుకుతున్నారు ముసుపాటోళ్ళు అందరు. ఎన్టీఆర్ నగర్లో ఎవరైనా చేపలు వెళ్ళకండి, ఎక్కడైనా వాన వర్షం వచ్చినా వాగు దగ్గర వెళ్ళకండి ఫ్రెండ్స్, దయచేసి చెప్తున్న ఫ్రెండ్స్. చూడండి, ఎన్టీఆర్ నగర్లో బాడీ కూడా దొరికింది ఫ్రెండ్స్, వాళ్ళు పట్టుకొస్తున్నారు. మన ఎన్టీఆర్ నగర్ మంచి వాళ్ళ ఫ్రెండ్స్, సింగమాలి అతని పేరు. చూడండి ఫ్రెండ్స్, ఎలా పట్టుకొస్తున్నారు. పాపం చేపలకు వెళ్ళి జానపడ్డ ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఎవరు వెళ్ళకండి ఫ్రెండ్స్, దయచేసి చెప్తున్నా ఫ్రెండ్స్. లోకల్ సెక్యూరిటీ ఇచ్చాను. పండు